자, 이번에는 서울과학기술대학교 산업디자인 전공의 이번 공모전 기출문제입니다. 먼저 제시된 이미지는 공룡이죠. 공룡 캐릭터인데 뭐 이제 블럭으로 만들어져 있어요. 레고 블럭으로. 디자인은 위에 제시된 공룡 이미지의 블럭 이외에 추가적으로 지금 4개의 블럭이 주어져 있어요. 그래서 문제만 보시고 이제 역시 마찬가지로 어떤 거에 포커싱을 맞춰서 문제를 풀어야 됐을까라고 얘기를 좀 해주신다면요. 일단 뭐 소묘 파트에서는 저 공룡을 그려내는 어떤 그 형태적인 비례감이 있는가 이런 부분하고, 그 목재와 유리는 비율은 학생들이 정하는 거잖아요. 네. 그래서 그것들을 적절하게 효과적으로 유리와 목재를 바꿔가면서 하고 있는가 하는 정도. 그러니까 형태가 그렇게 많이 어렵지 않아서 뭐 그 정도만 염두에 두면 크게 난이도는 낮다고 볼 수 있어요. 소묘 중에서는. 디자인 부분에서는 이 산디카 특성상 일단 구조감, 그리고 되게 안정감, 그리고 실용감, 뭐 이런 것들을 기반으로 디자인을 하면 오히려 조금 이렇게 정확한 형태력이 좋은 학생들과 구조감의 어떤 그런 그 능력을 갖고 있는 친구들은 산디카 쪽에 지원을 하는 게 훨씬 더 낫지 않았을까 그런 생각이 듭니다. 먼저 이제 최우수상을 받은 작품이에요. 소면은 말씀하셨던 대로 비례랑 재질감을 성실하게 표현했다. 입체 드로잉 실력이 뛰어나다. 이건 어떻게 받아들여야 될까요? 글쎄요, 그건 잘 모르겠고요. 그건 잘 모르겠고, 이제 이 수상한 학생이 저는 고등학교 2학년으로 알고 있어요. 부산에 있는 학생인데, 이제 2학년 학생치고는 뭐 잘하는 편이죠. 좀 약간 회화적인 어떤 감성이 여기가 소묘가 조금, 소묘는 이제 회화니까 이제 아마 그 산디카 교수님이 얘기하는 어떤 외곽의 형태, 구조감, 스케치의 비례 이런 부분을 말씀하신 것 같은데, 회화적인 감성으로 보자면 빛의 설명이나 이런 것들은 조금 아쉬운 부분들이 있고, 그리고 이제 목재 부분이 조금 전반적으로 어둡게 그리고 유리 부분은 좀 밝게 그리긴 했는데, 유리 부분이 중간중간에 좀 튀는 부분들이 없지 않아 있어요. 나뭇결은 사실 저것보다 조금 덜 보여도 나무처럼 보이거든요. 재질을 학생이 알아서 선택해서 그려라라는 문제와 목재와 유리를 지정한 거하고 좀 다른 문제라고 보고 있어요. 학생이 알아서 지정해라 했을 때는 이건 티를 내야 돼. 이건 난 목재 그렸어요. 나 이거 돌 그렸어요. 이거 유리 그렸습니다. 라고 약간 티를 내면서 질감을 표현해 줄 필요가 있지만, 정해져 있다면 채점하는 사람이 이거는 나무를 그리려고 했겠지라고 생각하고 본다는 거죠. 그래서 그 채점자 입장에서 생각을 해본다면 굳이 저렇게까지 많이 결을 세게 그릴 필요가 없지 않았을까. 소묘 파트에서는. 저는 이제 덧붙여주고 싶은 얘기도 이제 비슷한데, 이런 부분이 이제 튀고 거슬린다는 건 그렇죠. 말 그대로 잘 보이지 않아야 될 지역인데 잘 보인다라고 저는 표현을 해주거든요, 아이들한테. 근데 이제 그런 것들이 어디서 오냐면 부분을 보기 때문에 그렇다고 봐요. 얘랑 나눠줘야 되는데 얘가 더 튀어나와 보이니까 얘를 일부러 털어줘야 되는데 얼굴은 자연스럽죠. 이런 생각을 해서 과도하게 좀 부분적으로 보니까 그런 거 같고, 나뭇결은 저는 아이들한테는 좀 이렇게 얘기를 했어요. 나뭇결이라는 게 사실 생긴 게 다 똑같진 않잖아요. 그렇죠. 그리고 밀도나 이런 것도 다르기 때문에 좀 강조하고 싶은 지역하고 그렇지 않은 부분을 생략을 좀 일부러 좀 계획을 하면서 가면 좀 덜 그릴 수도 있고 효율적으로 보일 수 있다라는 점. 디자인에 대한 평가 역시 해석을 조금 쉽게 말씀을 해주신다면, 학생의 의도가 이제 폭포수가 떨어지는 어떤 형상을, 그런 부분에 대해서는 컨셉이 분명했다. 교수님들이 가장 칭찬했던 부분, 그 실제 조립할 수 있는 비율로 그렸다. 그 밑에 조각 몇 개가 있었잖아요. 그 중에 유심히 봤던 거는 이 반원형 형태, 4분의 1로 나눈 반원형 형태가 굉장히 그 두 종류가 두 개 들어갔어요. 판때기하고 둥근 형태나 혹은 S자 형태나 만들기를 바라지 않았었나라는 생각이 들어요. 이렇게 뭐 각지다가 둥글거나 각지다가 둥글거나. 그래서 이 공룡의 형태는 그런 게 별로 없잖아요. 그렇죠. 그래서 실제 의도는 뭔가 원형적인 형태와 직선적인 형태의 조화로움, 어떤 그런 부분과, 그리고 이제 산디카 교수님이 제일 좋아할 것 같은 실용적인, 실제로 조합이 가능한 구조적인, 그걸 우리는 구조적이라고 표현하는데, 그런 것들을 잘
표현하지 않나라는 부분과 저 컬러는 저는 조금 더 비율을 줬어도 좋았겠다. 뭐 블루 쪽에 조금 더 많거나 아니면 옐로우 쪽에 좀 더 많거나 했으면은 좀 더 세련되지 않았을까? 제가 생각하는 조금 아쉬움은 포포에 대한 굳이 어떤 얘기를 할 필요는 없다고 보여지는 게 사실 이걸 보면서 제목을 읽기 전에는 모르죠. 포포를 기반으로 했다? 뭐 이런 필요는 없을 것 같고 그거보다는 저는 이 원형의 길이 편차는 있어 보이는데 폭의 편차는 좀 아쉬워요. 그래서 어떤 거는 조금 매스가 크고 어떤 거는 조금 매스가 좀 작고 이런 편차가 조금 있었으면 하는 아쉬움이 있습니다. 다음 작품 연이어서 한번 보시겠습니다. 어떠세요? 일단 작게 그리면 자신감이 없어 보이죠. 채점자 입장에서는. 학생 입장에서는 이렇게 방문할 수 있을 것 같거든요. 그럼 도대체 얼마나 크게 그려야 돼요? 적당히 지도하시는 선생님들하고 적당한 크기를 찾아가야 되는 연습을 센치로 저희가 말씀을 드릴 수는 없으니까 그러니까 상대적으로 주변 애들보다 비슷하거나 약간 큰 게 더 유리한데 채점하시는 분들은 뭐 이렇게 섬세한 학생도 좋아하기도 하지만 대부분 학생들은 더 선호를 하는 편이라 좀 이렇게 자신감 있는 연출이 구성이 혹은 형태력이 훨씬 더 유리하지 않나 생각이 좀 들고 부분적으로 이렇게 비례가 조금 안 맞는 좀 실제 사진에 비해서 얼굴이 조금 크고 그래서 소면 때문에 뽑았다기보다 디자인 때문에 뽑지 않았어. 저도 디자인이 훨씬 더 강렬하게 보여준다면 디자인 파트에서의 교수님의 얘기에서는 독창성, 뛰어나다, 그리고 안정감 있는 화면 구성, 절제된 색상 이렇게 세 가지 포인트를 찝어주셨어요. 어떤 부분에서 이걸 이렇게 봐야 될지. 그 최우수상 그림에서 제가 그 소재를 나눠줬을 때 이제 그 둥근 형태를 집중 그 4개 중에 2개가 그런 게 이제 딱 보였다는 거는 이런 거를 했으면 했던 것 같다는 느낌. 굉장히 이렇게 S형 형태로 약간 놀이동산의 어떤 형태처럼 보이기도 하고 어떤 유기적인 형태처럼 보이기도 하고 되게 곡선의 어떤 그런 느낌이 층지면서 아까 그 최우수상 그림하고 구성은 좀 비슷하죠. 근데 이거는 오히려 꼬리의 형상도 좀 느껴져요. 약간씩. 그리고 절제된 컬러가 앞전에 있는 그 보색대보다는 이게 좀 더 비례미가 있죠. 비례미와 거기 이제 채도 차이. 그렇죠. 채도 차이. 완전 비례. 자, 그러면 다음 작품. 뭐 앞전에 있는 바로 봤던 그 소묘에 비하면 이게 좀 더 안정적이고 크기도 적당해 보이고요. 각 사물마다의 비례감도 크게 무리가 없어 보이는데 조금 아쉽다면 이제 투명 재질이 조금 부각됐다면 그 부분이 조금 아쉽긴 하거든요. 나무가 좀 전체적으로 좀 많아 보이는데 근데 머리 부분은 적절하게 들어갔다고 봐요. 근데 몸통 부분에서 그 유리 질감이 약간은 좀 더 들어갔어도 괜찮았겠다는 생각이 좀 들고 오른쪽 그림처럼 바닥에 그림자를 살짝 넣어주면 소묘가 좀 더 회화성을 느끼게 할 수 있죠. 일단 이제 소묘에서는 명도 대비 유리와 목재 간의 명도 편차가 조금 더 두드러지게 났으면 더 좋았을 것 같다는 생각이 들었고요. 이 디자인 부분에서의 이제 가장 인상적인 거는 색감이었어요. 그리고 이제 교수님들이 칭찬했었던 어떤 구조감. 그거를 이제 화면의 구성이 아마 뭐 여기서부터 위에서부터 아래까지의 어떤 이제 시각적으로 이렇게 단조롭지 않고 들쑥날쑥하기 때문에 풍요로움이라고 표현을 한 것 같아요. 그리고 이제 레고 블록의 특징이 돌기가 톡톡 튀어나와 있잖아요. 근데 그게 조금 소극적인 부분. 회전할 수 있고 하는 점은 이제 다 기존의 디자인이 사실 이런 거 없는 건 아니에요. 없는 건 아니라서 나쁘진 않은데 문제는 저게 이제 당위성을 가져가려면 회전의 필요성. 그렇죠. 이게 이제 아까 말씀하셨듯이 길이 차이에 따른 이 회전의 필요성을 얘기한다면 좀 더 설득력이 있었을 것 같고 이 구조적인 안정감은 저는 이제 이 축선이 여리여리한 거는 할 수도 있다고 보여지거든요. 저게 부품이 단단하다면 굳이 막 이렇게 퉁퉁해져야 될 필요는 없어서 근데 이제 사실 저는 톤과 컬러의 사용도 그 점을 좀 불안하게 봤다라고 생각이 드는 게 이 뼈대 축에 반해서 나머지 이 축선들의 톤이 조금 더 밝았다라면 오히려 이 축선이 좀 잘 견뎠을 것 같다 이런 시각적 인상을 주지 않았을까 저는 생각이 조금 듭니다. 향후 이제 학생들 특히 이제 올해 수시를 준비하는 학생들이 가장 이렇게 고심해서 준비해야 될 사항은 어떤 게 있을까요? 뭐 서면은
학생 스스로가 질감을 선택하거나 이럴 때는 유리질감을 넣고 나무 질감을 넣으면 일단 톤 차이가 다르잖아요. 그 명도에 대한 분배인데 명도는 약간 크로스하면서 배치해야 좀 유리하잖아요. 그러니까 투명체 같은 경우에는 주변에 아무것도 없는 외곽에다 했을 때는 사실 질감의 속성을 부각시키기에는 뒤에 뭐가 주변에 둘러싸고 있을 때와 혼자 있을 때하고 완전 다르다고 보고 있거든요. 그래서 그런 걸 고려해서 우리가 다른 기초 디자인 화면 구성할 때도 명도를 크로스하면서 배치하듯이 소묘도 만약에 그냥 그리라는 문제가 나오진 않을 테니 그런 것들을 명도나 색상 이게 이제 톤이겠죠. 흑백이니까 소묘는. 네. 그래서 그거에 가장 민감하게 보고 있고 형태는 당연한 거고 네. 민감하게 봐야 되는 게 명도다라는 거하고 크게 그렸으면 좋겠고 바닥에 그림자도 조금 첨비해 좋겠고 질감이 지정이 됐다면 어떤 그런 효과적인 질감 표현과 그리고 밝은 면부터 어두운 면까지 전체적으로 그 그림자 가지고 통일감을 주는 빛을 가지고 통일감을 주는 어떤 음영 상태를 잘 활용하는 어떤 그런 소모적인 것들이 나오면 질감에는 목숨을 안 걸었습니다. 3D가 지정할 때는 질감보다는 구조적인 형태 그리고 아이디어 쪽에 좀 더 비중을 두시는 게 점수를 좀 더 낫지 않겠나. 이제 소묘에서 앞서 보신 이제 공예과하고 이제 비교를 해봤을 때 3D과적인 성향이 확실히 보인다라고 생각하는 게 이제 사실 형태를 아이들이 가장 많이 틀리는 게 이 육면체잖아요. 그렇죠. 이 형태나 그다음에 투시에 입각해서 그런 면들을 판단할 수 있는 이런 그나마 형태나 이 투시에 관련된 난이도 있는 사물이 나오지 않을까라는 생각이 들어서 그 부분에 대한 훈련. 그러면 원형적인 형태보단 각진 형태가 나올 확률이 높겠네요. 그렇죠. 각진 형태의 원형적인 부분이 부분적으로 들어오더라도 이 각이 좀 더 우세하지 않을까라는 각이 생각이 어렵죠. 네. 시각 디자인과에서는 일단 이미지로는 이 합죽선이라고 합니다. 접었다가 펼칠 수 있는 부채가 나왔고요. 이 소묘 부분에서는 제시된 부채를 반으로 2분의 1로 접어서 손에 쥐고 있는 모습을 연필로 정밀 묘사하시오. 소면은 이제 간단히 찍고 간다면 이제 조건을 걸었죠. 그 구조적인 형태에 대한 이해도 그리고 중간중간에 각도가 벌어지는 그리고 좁아지는 어떤 그런 거에 대한 관찰 그리고 쥐고 있는 그런 손의 각도 그런 것들에 대한 소면은 이제 형태가 일을 다 하지 않겠나. 그리고 디자인에서는 선을 제시를 했습니다. 위에 검정색 선과 제시된 부채를 활용하여 다음 세 가지의 성을 화면 안에서 특징적으로 표현하시오. 1번 통합된, 2번 파편화된, 3번 연관된. 디자인 부분에서는 제시어 자체가 이제 통합된, 파편화된, 연관된. 통합된 거는 이제 약간 이제 합집합을 저는 연상을 했고요. 네. 그리고 파편화된 거는 약간 차집합 개념으로, 그리고 연관된 거는 교집합 쪽으로, 그쵸? 거의 그런 개념이라고. 합집합, 차집합, 교집합. 예전에 이제 서울대학교에서 네. 나왔었죠. 그게 그 힌트가 사실 부채 쪽에 있지 않았나 하는 생각이 들어요. 그래서 부채 자체가 그러니까 정원이 아니기 때문에 그 정원에 가까워지는 거를 하려면 일단은 통합된 게 필요했을 거고 반원이나 부채꼴 모양을 만들려면은 어떤 부분적으로 파편이 떨어져 나가야 그 형태가 만들어질 거고 그리고 그게 겹치거나 연관된이라는 거는 사실은 그 부채와 부채에 관련된 쪽보다는 저는 선과 부채의 관계를 좀 보고 있었어요. 그래서 그런 것들을 어떻게 잘 연결됐을까. 시각 디자인에서는 평면적인 구조감이라는 거는 면적비가 되게 중요하겠죠. 그 부분도 중요할 거고 그리고 이제 시각적으로 접근하는 게 있어서 그게 평면이냐 입체냐가 중요한 게 아니라 그 접근성에 있어서 얼마나 직관적이냐. 직관적이라는 건 그냥 이거 작품 보고 그림을 보고 왜 이렇게 그렸지를 고민하지 않고 그냥 한 번에 이게 왜 이것 때문에 이렇게 그렸구나 전달이 빨리 된다는 말씀하시죠. 이제 핵심은 여기 있는 개념, 통합, 파편, 연관이 얼만큼 직관적으로 빨리 읽히느냐. 그렇죠. 자, 최우수 작품입니다. 일단은 소묘 부분에는 사실 부채보다는 손이 너무 자연스러워요. 약간 외곽이 아웃라인이 조금 이렇게 좀 센 듯한 느낌은 좀 들긴 하지만 관절 같은 것들은 수준급이 톤이나
어떤 질감이나 이런 것도 되게 수준급인데 그 앞부분에 엄지로 쥐고 있는 어떤 그런 그 반 접은 부분하고 펼친 부분의 그 비례감이 조금 어색해 보인다. 형태적으로 약간 부자연스러운 형태가 조금 아쉽다. 그 부분. 제가 보기에는 이제 그 점이 이건 사실 부채를 직접 보고 그릴 수 없는 형태잖아요. 연상을 해야 되는데 이 연상하는 과정에서라면 보편적으로 아이들이 이 능선을 이렇게 자연스럽게 안 그리고 왔거든요. 이걸 봤다는 건 손가락으로 눌렀기 때문에 저 형태가 원래 그냥 반듯한 원호의 느낌이 아니라 변형이 시켰다는 거를 실제로 보고 그린 듯한 느낌이 좀 들어요. 그래서 뭐 참고적으로 이제 공모전이다 보니까 뭐 비슷한 부채를 가지고 직접 보고 그린 것 같은데 그렇게 되면 이제 오히려 이 시각적인 전달에서 놓치고 갈 수 있는 부분이 이런 부분이라고 보여져요. 디자인은 어떠세요? 안정감, 최대 장점, 그리고 뭐 교수님들이 말씀하셨던 디테일, 두께감이 없으니까 종이 하나하나 그리고 나무의 어떤 그 죽 부분 있죠? 그 대나무 부분의 그 결이나 이런 부분들도 디테일의 완성도 좋았다. 근데 이제 여기서 이제 지적했던 부분들이 이제 검정색 선이 소극적으로 쓰였다라는 얘기는 눈에 안 띄었다라고 다르게 이제 얘기하는 거예요. 여기서 그 연관된, 통합된의 비중을 좀 많이 뒀기 때문에 이제 연관성을 가지고 선의 간격이나 그 부채의 움직임, 그 검정색 선으로 대용해서 움직인 것 같거든요. 근데 독립적으로 이 디자인이 됐다는 거를 보고 싶었던 것 같아요. 그래서 파편화된 부분이 조금 아쉽지 않았나 라는 생각이 좀 들어요. 그 검정색 선의 두께, 길이, 개수, 각도, 직선, 곡선 여부는 자유롭게 활용할 수 있다 하지만 단 색상은 변형하지 않습니다라고 했기 때문에 이 검정색 선의 이제 이 비중도 중요하다고 보여지는데 이게 이제 너무 이 갈색의 나무 이 부채 살하고 구분이 조금 잘 안 되기 때문에 소극적으로 쓰여진 것처럼 보이지 않았을까라는 생각도 좀 드네요. 조금 아쉬운 게 있다면 전체에서의 포인트 지역이거든요. 이게 이제 통합된을 가령 굉장히 중요 포인트로 갔다라고 하면 이게 위치가 주식 포인트에서 너무 좀 벗어나기 때문에 여기에서 보여주는 상단 부분에서 시각적인 세력과 힘의 세력과 하단 부분의 세력이 좀 유사해졌다. 그래서 차라리 상단 부분이 조금 더 아래로 내려오고 파편화가 좀 더 일찍 진행돼서 이 부분들이 조금 뭉친 게 좀 떨어져 나가는 게 일찍. 근데 이 학생은 여기가 포인트가 아니었을까요? 상단이? 그러니까 그 상단 포인트를 좀 더 내려서 더 상단에서 그러니까 더 포인트가 더 부각이 됐고 이 하단이 조금 더 가벼운 느낌으로 빨리 파편화됐으면 어땠을까라는 생각이 듭니다. 자, 그렇다면 이제 두 번째 우수작 두 장을 한번 보실게요. 우수작 첫 번째 작품의 교수평가입니다. 일단 뭐 소면은 크게 그리면 좋은데 이거는 이제 투머치한 거죠. 너무 커서 그 부채가 그 제시된 조건이 뭐 반은 접고 반은 피라 그랬는데 그 느낌도 잘 안 살아있고 나무 부분과 종이 부분의 톤 차이도 잘 안 나죠. 공모전이 소묘 때문에 뽑힌 게 아니라 디자인 때문에 뽑히지 않았을까. 소묘를 저렇게 하면 아마 감점이 좀 되지 않았을까 생각이 들어요. 이제 디자인 부분은 좀 약간 위에 그림들, 그 아까 최우수상의 그림에 비하면 일단은 좀 산만해요. 그런 거는 지울 수가 없습니다. 일단 산만해서 그게 좀 아쉽긴 하지만 이 추상적 개념이 적절하게 표현이 됐다. 왼쪽에서부터 우측으로 상단으로 올라가면서 파편화된 것까지 뭔가 이렇게 연관지어 가면서 이야기를 풀지 않았었나 생각이 좀 드는데 앞선에 있는 그림에 비해서는 블랙 라인을 굉장히 적극적으로 썼고 되게 대범한 학생. 이 친구는 이제 파편화된 걸 이런 이제 선의 유닛으로 본 것 같고요. 이 선이 이제 점점점 부채를 형성하고 있죠. 부채의 외곽선 역할을 담당하고 있는 게 이제 연관이라고 보여진다면 이 지역을 통합이라고 보지 않았을까. 근데 이 학생의 포인트는 이거 그 부채의 끝 라인 있죠. 접힌 부분. 이거를 굉장히 관찰해서 발견한 거를 흥미롭게 접근한 건데 나머지가 조금 개연성들이 좀 떨어지는 것들이 몇 개가 보여서 이렇게 접근하는 것도 되게 개성이 있어 보이네요. 마지막 작품입니다. 교수평가 먼저 확인하면요. 일단 소면은 큰 칭찬은 없네요. 안정감은 있다. 부채살과 손과의 좀 차이가 좀 났으면 저는 손가락이 짧고 두꺼워서 저런 손은 조금
약간 비례가 조금 아쉽다 손가락이. 뭐 부채의 관찰이 좀 아쉬워요. 반은 접고 반은 폈을 텐데 그 어떤 그 접힌 어떤 그 형태들의 변화가 좀 없고 뭉치도 잘 안 보인다. 접힌 부분에 가운데로 피기는 되게 힘들지 않아요? 뭐 억지로 근데 굳이 그렇게 할 수 있을 필요가 있나? 그냥 한쪽 쫙 피고 한쪽은 좀 뭉치를 쥐고 있는 게 조건을 덜 어렵나? 그러니까 복잡하지 않게 좀 쉽게 풀 수 있는 그렇죠. 방법이었다. 실질적인 포즈는 아닌 것 같아요. 부채관 저렇게 쥐까? 걸어놓은 거 부채 쥐고 있는 느낌은 좀 안 드는 게 좀 손의 포즈에서의 고민도 좀 아쉽고, 두 번째는 이 디테일한 표현에 얘기하시는 거에 제가 만약 지원을 했다면 이 부채살이 자세히 보면 홈이 나 있어요. 무늬가 특정한 무늬가 있는데 그 부분도 좀 놓쳐져 있는 것 같아요. 밋밋하게. 네, 그래서 그 부분도 조금 더 보완점이라고 저는 보여집니다. 디자인은 어떠세요? 배경을 칠했네요. 일단 배경을 왜 넣었을까? 이제 뭐 오도를 정확하게 저희가 간파할 수는 없지만 그냥 도움이 됐다라는 측면이라고 본다면 저는 다른 부분 크게 도움이 될 건 없고, 들새 보이게? 이 화이트인 부채의 이 종이색이 흰색으로 돋보이는 데는 보이게? 조금 도움이 됐지 않았을까. 그 외에는 크게 의미가 없어 보여요. 그렇죠. 네. 그리고 이제 저희가 이제 자주 얘기하는 XYZ 축의 이제 그 축선들의 어떤 교차되는 이제 그걸 직교한다고 표현을 했는데 그런 부분들에 대해서는 되게 신선해 보였어요. 시각 디자인 쪽에서는 저렇게 접근하는 학생이 좀 드물고 오히려 산디 쪽에서는 많이 할 것 같은데 점을 연결해서 선을 연결하는 듯한 그런 부분도 되게 이채롭게 봤어요. 신선해 보이고요. 시도가 실험적인 것도 좋은데 저는 조금 작다. 조금 더 컸으면 주부가 바뀌지 않지 않았을까. 저도 이제 동의하는 부분은 여백이 좀 불필요하다고 그렇죠. 생각이 되고요. 개체들이 작아지다 보니까 오히려 조금 더 산만한 느낌을 가져가고 있다고 보여지거든요. 차라리 이 부채하고 이 부채 사이의 여백을 차라리 확보하는 게 덜 산만해 보이게 하는 일이 아닐까. 어떤 이제 이런 추상적인 단어는 공모전이라서 이렇게 실험적으로 교수들이 낸 것 같고요. 실제 수시나 정시 때는 실제 시험이라 객관성인 어떤 지표에 의해서 아이들을 그 변별력을 가져야 돼서 많이 추상적으로 가지는 않지 않을까. 제시어 자체가 난이도가 낮아지지 않겠느냐. 예전에 이제 건국대학교에서 주체적, 부수적, 종속적 이런 게 아이들이 이해하기 되게 어려운 거를 공모전 한번 했던 적이 있었잖아요. 근데 사실 수상적으로 뽑힌 걸 봐도 맞나? 이런 거 정도로 굉장히 추상적인 거는 주관적일 수 있어서 난이도 조절을 분명히 한다고 하셨으니까 저는 제시어에서는 그렇게 되지만 이 시각 디자인과가 문제가 이렇게 따로 분류돼서 나오는 시점으로 간다면 직관적인 어떤 제시어 연출과 비례를 보고 있는 구조, 그러니까 평면 구조라고 그러죠. 오히려 약간 건대 커뮤니케이션 문제를 조금 풀어봐도 괜찮지 않겠나, 도움이 되지 않겠나 생각이 들어요. 소매에서는 혹시 뭐 지리과기 때문에 뭐 특별하게 신경써야 될 부분이 있을까요? 소멸을 못해도 되는 과는 없어요. 그냥 공통적으로는 다 형태력이 되게 좋아야 된다라는 생각은 드는데 이제 시각 디자인과 쪽에서 소멸을 좀 더 선호한다라고 봤을 때는 그런 느낌이라고 봅니다. 공예에서는 집요한 묘사, 3D에서는 정확한 형태력, 시각에서는 아까 그 손 그렇게 많이 잘렸는데도 뽑아준 거는 느낌. 회화적인 맛이라고 회화적인 맛? 그게 더 낫지 않을까? 분위기. 분위기라는 그게 게 훨씬 더 나아요. 나아요. 느낌보다는. 그렇다면 저는 그걸 자연스러움이라고 받아들이겠습니다. 그러니까 너무 튀지 않고 너무 과하지 않게, 그러니까 굉장히 사실적인 느낌? 분명히 이 시각 디자인 쪽에서는 소묘의 비중보다 디자인 쪽이 점수의 변별력이 클 겁니다. 네. 그렇다면 소면은 그냥 무난한 수준에서 과하게, 예를 들어서 뭐 손인데 뭐 과동 블랙을 쓴다거나 뭐 바짝바짝하게 그린다거나 이런 거보다는 자연스러운 공예는 소묘에서 변별력이 꽤 클 거예요. 그 공예과 교수님들 보니까 그 소묘의 그 평가들이 되게 디테일하셨어요. 근데 이제 시각적으로 갔을 때는 안 잘랐으면 좋겠네 뭐 이런 정도 그런 쪽으로 가고 있고, 디자인 쪽에서는 굉장히 변별력이 클 것 같아서 디자인 쪽의 연구를 더 많이 하는. 올해도 여지없이 어김없이 숙명여대와 실기날짜가 겹칩니다. 조언을 해주신다면? 과기대 유형은 미리 준비 안 하다가 그때 가가지고 두 학기를 원서를 썼는데
과기대 쪽이 낮다 그래서 준비 안 하던 학생이 지원해가지고는 붙기는 좀 많이 어렵지 않겠나요? 미리 준비를 해야 되는 학교가 과기대고 오히려 숙대 쪽은 선택을 하기가 좀 수월하죠. 이제 수시를 생각하는 친구들은 과기대 유형을 먼저 준비를 하고 거기에 숙대를 볼 거냐 안 볼 거냐는 그때 판단을 하시는 게. 다음번 영상에서는 또 다른 우리가 이제 특히 수시에 인기도가 많은 대학들의 중요 포인트를 준비를 하고 있으니까요. 다음 영상도 많이 기대해 주셨으면 좋겠습니다. 오늘 많은 수고와 좋은 말씀 감사합니다. 네, 저도 감사합니다.